수강까지 쭉 연결이 된다고 했나? 저도 잘은 모릅니다. 자, 이렇게 뷰 좋은 곳에서 머리피 먹어도 되는 거 아니야? 이거는 양무스 이게 근데 이 헤네시는 또 증류주잖아. 위스키가 원래 증류주잖아. 증류주야? 저 이거 먹고 있어요. 아니 내가 우기는 게 아니라 내가 알고 있는 내용을 말하는 거야. 자, 오늘은 특별히 야외 방송을 준비를 해봤어요. 아까 트레이더스에서 양갈비 사왔거든요. 양갈비랑 저 집에 먹다 남은 헤네시 그거 해갖고 오늘 야외에서 뷰 엄청 좋죠. 아라뱃길입니다. 여기서 고기랑 술 먹방 좀 해보겠습니다. 뿅! 짠! 자, 저희 이렇게 준비를 대충 했는데 제가 깜빡하고 부탄가스랑 토치를 안 갖고 와갖고 이거 빼는 게 되게 힘들 것 같아요. 근데 라이터로 이거 해보고 불 때는 거를 그러고 지금 여기다가 양갈비 구워 먹어야 되는데 부탄도 없었고 부탄은 일단 태훈이가 부탄을 사러 갔다 오고 저는 그동안 이거 라이터 갖다가 장작 불 붙이는 거 한번 해보고 있을게요. 이게 저번에 제가 말씀드렸던 그 종이컵도 없어요. 또 이게 토치로 해도 장작을 불 붙이는 거 진짜 힘든데 토치 없이 그냥 이 방법으로 라이터 갖다가 불 붙여 볼게요. 식용유를 그러면은 종이가 적겠죠? Swear I'm not a liar. You should dance with me. You should get to know me. 자, 오늘 마셔볼 술은 헤네시 VSOP 가장 저가요. 맛있어요. 가끔 저 혼자 이렇게 사먹는데 오늘은 센 건 아니고 제가 먹던 술입니다. 태훈이 부탄 사러 갔잖아요. 근데 제가 옆에 가고 다른 팀한테 하나 빌렸어요. 그래서 그냥 오라고 전화했습니다. 자, 이렇게 또 준비를 해봤습니다. 지금 날씨가 너무 더웠고 금방 상할 것 같은데 빨리 꺼야 될 것 같아. 빨리 꽂아. 빨리 꽂아보세요. 연기가 나한테 왔나? 원래 아니야, 써내도 나한테 오고. 원래 돼지한테만 가는 거. 여러분 어때요? 맛있어 보이죠? 이게 10만원어치입니다. 술까지 하면 20만원어치. 좀 먹었으니까 18만원어치. 그리고 내가 굽는 정성이 들어가니까 이거 이런 거 맞아? 한번 먹어볼게요. 익었어? 아니 여기 절단면을 봐봐. 안 보여. 안 보여. 진짜 안 보여. 머리피 먹어도 되는 거 아니야? 이거는 익었으니까 먹어보겠습니다. 양무스 이게 어때? 맛은? 소고기보다 맛있는 것 같아. 이거 방송 찍는다고 거짓말 치면 안 돼. 아 진짜로 맛있지? 개 맛있는데? 내가 말했잖아. 이게 양고기지? 양램. 램이 어린 양인가?
비린내가 안 나네, 어린 양이. 어린 게 맛있지. 아니 뭐가 어린 양고기 맛있어. 좀 해봐 너가 좀. 씨, 나도 먹자. 요래 와사비 발라서. 맛있지? 이게 비싼 술이야? 근데? 비싼 거. 근데 향은? 포도의 향도 나는 것 같고요. 끝이야? 이 친구가 술을 잘 못 먹어서 내가 술을 알려줘야겠어. 아, 내가 또 위스키에 대해서 살짝 설명을 해줄까? 위스키는 숙성 연도가 오래되면 오래될수록, 숙성 연도라는 거는 이거를 오늘 샀는데 10년이 됐다고 그랬고 숙성이 10년이 더 플러스 알파가 되는 게 아니야. 오크통에서 얼마나 오래 있었냐? 와인도 그런 거. 그렇지. 그래가지고 근데 병에 담기는 순간 그게 숙성이 끝난 거야. 맥주도 똑같아. 맥주도 효모로 발효를 시키는 거잖아요. 근데 생맥은 아직 발효가 되고 있는 중에 그걸 먹는 걸 생맥이라고 하는 거야. 아 진짜? 맞아. 위스키 얘기하고 있었는데 또 위스키가 연도가 올라갈수록 비싸잖아요. 그 이유가 그 오크통에서 숙성되는 와중에 뭐라 했지? 뭐 천사의 눈물이었나? 엔데스티어? 천사가 그거를 위스키를 조금씩 마신대. 그래갖고 위스키 양이 줄어든대. 근데 그게 과학적으로는 날아가는 거예요, 알코올 때문에. 날아가가지고 오래 숙성을 시킬수록 술 양이 적어져요. 그래서 비싼 거. 연도가 오래될수록. 근데 이 헤네시는 또 위스키가 원래 증류주잖아. 맞나? 증류주? 저 이거 먹고 있어요. 헤네시라고. 근데 이거는 또 와인을 증류해서 만든 술로 알고, 너가 아까 포도향이 난다고 맞아. 했잖아. 와인으로 만든 술이야. 내가 또 개코네. 아닐 수도 있어요. 그냥 제가 아는 지식이에요. 아, 맞을 거야. 내가 알기론 그래. 내가 소주 매일 마시는 사람들 있잖아. 몰라 그거. 아, 그거를 병마다 다 시켜. 근데 진로만 먹던 사람들은 진로는 맞추고 못 맞춰, 못 맞춰. 맞추던데? 데리고 와봐. 나 그렇게 해갖고 맞춘 해봤어. 사람 누구한테? 확률 여러 개 했고 했다고? 3개로. 3개로? 그럼 3분의 1 확률이 맞은 거야. 6개로 해야 돼. 종류는 3개인데 두 2잔씩 해갖고 섞은 다음에 2잔 다 맞추면 내가 인정할게. 나 그 분모 있잖아. 그거 써봤냐? 베레모? 베르모 써봤지? 우리 8강모거든? 그 56%였어. 내가 그렇게만 하면 몰라. 저는 02입니다. 아 근데 02라 잘 몰라요. 몇 갠데? 야, 해병 썰이나 좀 풀어볼까? 해병? 하나. 뭐가 궁금한데? 어? 뭐가 궁금해? 제가 이병 때 눈물을 쏟았다고. 울었어? 울었지. 이병 때 눈물을 쏟았다고? 귀가 예민한 그 선임이 한 명 계셨어요. 코를 제가 좀 골았어요. 아, 우리 집에서 한번 재우잖아요. 탱크를 삶아 먹은 줄 알았어. 또 엄청 골아넣어. 근데 그거보다 아마 더 했을 거야. 선임이 방금을 던지면서 너 내가 훈련 이거 일주일 동안 다녀오는데 그때까지 코골이 안 고쳐놓으면 인생을 조지게 만들어 주겠다. 그러면서 가는 거예요. 근데 광동면 쓰고 자는데 갑자기 광동면 거기에 습기가 막 존나 차면서 눈물이 그냥 우르르 쏟아지는 거예요. 진짜 서러워가지고 와. 말이 안 되는 게 코골이를 어떻게 고쳐? 그래서 병원에 갔어요. 군대 병원에. 코골이를 이렇게 고치고 싶은데 어떻게 해야 되냐. 수술밖에 없대. 그 수술 안 했잖아. 했어. 근데 그 선임 때문에? 편도 절제술을 한 거예요. 근데 그거는 하는 게 좋아. 나도 편도 절제 했거든. 나. 했어 너도? 나도 했어. 네, 그게 일주일인가 동안 뭐 그냥 미음만 먹어야 되고
제가 그때 그 지옥이지. 살이 8kg가 빠졌어. 수술하고 다시 왔어요. 근데 그 선임이 직장에서 미안한 거지. 미안한데 표현을 제대로 못하는구나. 코골이 내가 그렇게 말했다고 수술하잖아. 어떻게? 너 김정환에서 수술하면 어떻게 되는지 몰라? 또 안 했으면 안 한다고 어. 존나 갈고 쓰면서. 내 딸에서는 씨발 새끼가 내가 만약에 지금 다시 군대를 가잖아. 그래서 혼자 절대 안 했어. 아 근데 편도 절제는 좋은데? 아. 저도 편도 절제를 했어요. 난 진짜 그때 관리가 받아도. 무서웠던 게 뭐냐면 편도를 절제한 거지 아니면 목젖을 절제를 한 건지. 그 병신아. 그거는 의사가 이게 돌신지 불알인지 모르고 자르니까. 그래. 근데 편도 절제술이 쌍꺼풀 수술보다 쉽대요. 네. 쉬운데 한 사람이 힘들어. 이 친구는 뭐 코골이 때문에 했잖아요. 저는 술병 때문에. 술병? 술을 진짜 저는 많이 마시는데 한참 마실 때는 편도가 부어요. 근데 그게 붓는 걸로 끝나는 게 아니라 편도가 많이 붓잖아? 열이 나. 그럼 술을 안 마시면 되잖아. 열이 진짜 39도 이렇게 나. 술 때문에. 그래가지고 편도가 막 엄청 부었고 터져 막 피나고 열나고 열이 움직이질 못하겠고 죽을 것 같아. 그래갖고 잘라내버렸지. 술은 마셔야겠고. 술은 마셔야겠고 편도는 부으니까 여기 병원 갔더니 편도 자를 수가 있대. 그래갖고 그럼 그렇게 해주세요. 이렇게 잘랐지. 자르니까 술병이 안 나. 역효과네. 그래갖고 좋아. 자르고 나서는 좋은데 그 수술했을 때 맞아. 이유가 진짜 고통이에요. 진짜 지옥. 와 진짜 그때는 침도 못 삼켜 진짜. 와 이거 진짜 진짜예요. 침 못 삼켜. 침을 삼키려면은 보통 사람은 그냥 이거 삼키잖아요. 침을 삼키려면은 이러고 삼겨요 진짜. 이거 거짓말 아니라 진짜예요. 진짜. 저는 그리고 관리도 안 됐어요. 나는 많이 터졌어 양치하다가. 나 때문에. 그래서 나 때문에요. 편도 수술하면은 그게 가끔씩 터져요. 터지면은 뭉둥이 맞아. 비슷한 걸로 이렇게 해고 막 지져고 그거 아니. 나 꼬맬 수는 없으니까 지혈하려고. 여기다 주사 넣잖아요. 진짜 안쪽에다 넣는데 치과 그거에 한 5배? 와, 안 하시는 게 나아요 근데. 아니야 하는 게 나. 아니야 진짜. 그때 근데 그 고통이 한 2주는 진짜 지옥 같아도 평생 살면서 목도 안 아프고. 여기 아니 그래 쇄골이 어깨를 잡아주는 역할인데 또 없어도 되네. 불편은 하겠지. 아니 내가 우기는 게 아니라 내가 알고 있는 내용을 말을 해주는 거야. 뭐 그렇답니다 여러분. 뭐. 그러니까 내가 우기는 게 아니라 그러니까 내 의견이 아니야 이거는. 나도 어디서 들은 내용이. 아니, 해부학적으로 쇄골이 없어도 된대요. 없어도 돼. Con esta melodía tú pones tu fantasía, con tu filosofía me Mil palabras
La noche en la que te suplico que no salga el sol. Con tu física y tu química, tu anatomía, la cerveza y el tequila y tu boca con la mía. Ya no puedo más, ya no puedo más, ya no puedo más, ya no puedo